Sangrong salo rwng sakham tei police naimwthang rok kwthalai saktharmani bai Jirania NIT no khobwi juda juda amchaio kwthalaiwi phekjaknai manwi rokno kasumani naitukmung samwtang songchajakha. A jorao kisaswk phalnok rogo juda juda dol dalni phekjaknai manwi rok romwi mankha, tei kisaswk phalnok rogo spot fine bo haino khlaijakha. O naitukmungno twi sakham naikhungni officer rok koktwma thumnairokni bwskango sai khna rwkha, juda juda rwng motha tei aboni gana gini rogo je twi khe phalnok phiyokjagwi tongkha, a rogono phekjaknai manwi phaljagwi tongmani abo raida chaya. O naitukmung aboni bagwino o naitukmung khlaijakha, fine khlaijakha, jerokno fine khlainani kwlaio. Borok tumungno aboni yagulobo phekjaknai manwirok phalkha hinkhe borokno a samung bai kwrwngjak hwnwi kwrak majra rwjaknai tei fine hwnwi hwnmani baino o fine naharjakmani abo haphangni rang rwbamo tonijaknai hwnwi bo sai khna rwkha borok. District অ্যাডমিনিস্ট্রেশনের তরফ থেকে আমরা একটা জয়েন্ট এনফোর্সমেন্ট কোটপার উপর cigarette and other tobacco products এগুলি সেল করা এবং কনজিউম করা harmful for health, এটার জন্য আমরা এনফোর্সমেন্ট করছি। আজকে এনআইটি চত্বরে এবং জিরানিয়ার বিভিন্ন স্কুল কলেজ চত্বরে মার্কেট প্লেসে আমাদের এনফোর্সমেন্ট চলছে। ডিউরিং এনফোর্সমেন্ট আমরা যদি কাউকে পাবলিক প্লেসে স্মোকিং করতে দেখি, তাহলে স্পট ফাইন করা হয় এবং যেই যেই দোকান 100 গজের মধ্যে পড়ছে স্কুল কলেজে, ওইসব দোকানে সেলিং ব্যান। তো এখানে সেল করলে আমরা সিজার করছি, স্পট ফাইন করছি। আজকে কয়টা জায়গা রেড করেছে? আজকে আমরা মেইন টার্গেট হলো জিরানিয়া সাব ডিভিশন, বিভিন্ন জায়গাতে র্যান্ডম বেসিস আমরা বিভিন্ন জায়গায় যাই। আপনার পরিচয়? আপনার পরিচয়? আমি হেলথ ডিপার্টমেন্ট থেকে বিলং করি, আমাদের টিম আছে, আমাদের সাথে ডিস্ট্রিক্ট এডুকেশন তরফ থেকে আছেন, সোশ্যাল ওয়েলফেয়ার থেকে আছেন এবং পুলিশ অ্যাডমিনিস্ট্রেশন তো আছে। যেটা 1000 টাকা করে যেটা ফাইনগুলি নিতেছেন, এটি পরবর্তী সময় কিভাবে ইয়ে? 1000 টাকার ফাইন অ্যামাউন্টটা কি হবে? ফাইন অ্যামাউন্টটা গভর্নমেন্ট ট্রেজারিতে জমা হয়। যাদের গভর্নমেন্ট অ্যাকাউন্ট আছে। আবার ফাইন দিয়ে আবার যদি তাইনে যদি বেচে? Fine, next time fine amount 1000 যেখানে হচ্ছে, এটা ডাবল হয়ে যাবে, 2000 হবে, highest up to 5000 অবধি স্পট ফাইন করা যায়। এবং যদি তারপর রিপিট হয়, সিজারও হবে, টোবাকো প্রোডাক্ট সিজ হয়, তারপরে তো লাইসেন্সও বন্ধ হতে পারে যদি রিপিট অফেন্ডার।